สวัสดีทุกท่าน ตาไทยมาแล้วพี่น้องเอ้ย ตาไทยก็มาแล้ว สวัสดีครับ ขี่ดีอยู่บ่ ยางรถ บ่ได้มีปัญหาเนาะ ยางรถ นึกว่ามันรั่วอีกแล้ว ตาไทยมาแล้ว กำลังอัดกาแฟอยู่ ยังอยู่ดันแท้ กระไดยางแล้ว กระได น้ำยังกระปุกที่ในกระหมอ โอ้แม่จะรอดื่มไหน ยังหลายไทย เอาไปก็เอาไปเก็บ ฝากก่อนนะกระดาษ ไปมามันแคบลักแล้ว นี่แหละข่อยวางเลย มีกระปุกกระเทียมของกระปุก โอ้ ปีนตู้ เลย นี่ตาไทย ปีนมาเอาต้นไหน มาในแคบไหน เอาวางไว้นี่ เดี๋ยวเอาเครื่องดื่มให้ทีมงาน กระปุกสีพื้นมาดิ ทำแสดงวางไว้นี่ เอาเรือไปวางไว้นี่ ทีมงานเนาะท่าน ลุยผสมปูน ไหวอยู่บ่ เอาเครื่องอยู่บ่ มีเครื่องอยู่เด้ ฮะ บ่จืดพุ่นน่ะ ปูนเขามีอีก แค่จืดนะ นั่นดิ เครื่องสอบ บ่ได้ยาก เขาใส่น้ำลองเบิ่งแล้วก็จังฮู้ ฮะ อัดซะก่อน ประมาณ มีกระสู้นั่นแหละ หลังมือวะ หักอยู่บ่ หักเท่าไหร่ 100 100 เที่ยวมาหมด เนาะ สเปซ ค่าซ่อมรถ ค่าเดินทาง ค่าซ่อมรถนี่บ่ได้แม่นค่าแฮงเด้พี่น้อง ค่าเปลี่ยนยางเพิ่นเด้ อย่าเข้าใจผิด อย่าเข้าใจผิดเด้ ก็ได้เงินคนเดียว อ่ะ ค่าเปลี่ยนยางนะท่าน วันนี้ทีมงาน 95 ตะโป้ยเด้ เราบ่ได้ไปใช้บ่ แล้วก็ไปทางไหน ไปเห็นเนาะ ไปวัด พุ่นน่ะ บ่เห็นบ่ ไปวัดเนาะ ลูกศิษย์วัดเนาะ นั่นเราสิบวชแล้วบ่ แล้วก็ ใกล้แล้วเด้เนาะ เอาไปแล้ว เบิ่งส่งไปทางนั้นแล้วเด้เนาะ บวชแล้วเพิ่น เอาเดี๋ยวละลายเลย พอ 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 มันทรายมันเปียก โอ้ย จะใส่ร้ายนะ ใส่บ่ได้ก็ โอ้ เวรกรรมเละๆ นะบัด นุ่งมันชุดขาวแล้ว เริ่มนุ่งชุดขาวแล้ว สิไปปฏิบัติธรรมหม่องใดละ หมู่เพิ่นละ โอ้ อ่ะ สาธุนำเพิ่น อันนี้ทีมงานนะท่าน 95 มาช่วย ดีพัดไปปฏิบัติธรรมพัด ไปจังหันของมือนี่นะ เนาะ เดี๋ยว อ่ะ วันนี้ตาไทยก็มาแล้วนะพี่น้องเอ้ย หลังจากที่มาทำได้วันเดียว ผมก็พาหยุดพี่น้องเอ้ย โทรศัพท์เสีย มันพัง ก็เลยไปซื้อใหม่แล้วได้ตาไทยเอ้ย ซื้อใหม่ บ่ได้ซื้อดาวน์ มื้อแรกไป มื้อหนึ่งบัดนี้ 17,000 18,000 เอา รุ่นใดก็คือแพง สวัสดีครับผม สวัสดีครับ ก็หลังจากตั้งแต่มื้อนั้นละนะ ป้าพรก็ ได้มอบเงินให้คนละ 500 บาทนะ ผมก็ตอนแรกกะว่าได้ผู้ละ 500 ว่าสิไปซ่อมโทรศัพท์พอดีวะ บัดมันซ่อมบ่ได้ เอาไปซ่อมแล้วซ่อมบ่ได้ เพิ่นว่าจักเป็นหยัง ซื้อใหม่เลย ถ้าให้เวลาแค่มื้อเดียวนี่ซ่อมบ่ได้เพิ่นว่า ก็ต้องถิ่มไว้เป็นอาทิตย์เพิ่นว่า ก็เลยอยู่สุคนพุ้น เฮาก็เลย คือบ่เอาถิ่มไว้ซะก่อน โอ้ จัก เฮาก็จักสิได้ไปหรือบ่ได้ไป บ่ก็ เฮาบ่อยากถิ่มไว้แล้ว เฮาก็ได้ ก็ไปดาวน์เครื่องใหม่นี่ เออ แล้วก็ กะว่าคันสิซ่อม เฮาก็ซ่อมร้านนำบ้านมื้อนี้เอา บ่ เฮาบ่อยากไปไกลปานนั้น สกล เขาว่าเป็นหยังบัด จัก บ่ฮู้เลย อภรณ์ก็ให้คนละ 500 บาทนะทุกท่านนะ เออ ให้ 500 บาท ตั้งแต่มื้อนั้นนะ ตั้งแต่มื้อเฮาเจ้าขี้เหี่ยนั่นล่ะ เออ หม่องฝายชะลอน้ำนะ ขี้เหี่ย เออ โอ้ย อย่าว่าขี้เหี่ยเด้อ ปวดขี้ก็ว่า จากป้าพรให้กันคนละ 500 บาทเป็นค่าขนมนะ เอา โอเคนะ จากป้าพรเนาะ อวยพรให้เพิ่นแหน่ สาธุ ขอให้ป้าพรอายุมั่นขวัญยืน เงินทองไหลมาเทมาครับผม ครับ ขอบพระคุณป้าพรมากๆ นะครับผม ผมก็บ่ได้ซ่อมโทรศัพท์ ได้เงินมาดาวน์ ได้ดาวน์ ดาวน์ไป 1,000 แหม ก็ยังได้ควัก 500 หนึ่ง ฮะ ก็ได้ควัก 500 อีกอะ บ่ได้ควัก 500 เด้ เพิ่นให้ผู้ละ 1,000 บ่ เออ เพิ่นให้ เอ้ย เพิ่นให้ผู้ละ 500 เออ เออ พอดีเลย ได้ดาวน์โทรศัพท์เลย กะว่าสิไปซ่อม สามคนแล้วก็ถ่าย เออ ไปนำ เออ อาจสิเว้ายาก เข้าใจบ่ มันอธิบายยาก เออ ก็ซ้ำบ่ได้ควักทุนตัวซั่น เออ ก็ โอ้ ได้เลย พอดีเลยวะ ก็ได้เติมแต่น้ำมันไป เออ เอา เออ ได้แต่ค่าดาวน์ก็เอาเถาะ เฮ้ย บอกจะเอาเครื่องแพงเนาะ โอ้ มันเครื่องถูกมันเอาไปถ่ายบ่ได้ เครื่อง 4-5 พันน่ะมันบ่ได้ เป็นหยัง มันกล้องมันบ่ได้ชัดเด้ 4-5 พัน บ่ คือของเจ้านะมันเฮ็ดบ่ได้เลย เออ มันต้องประมาณ 2-3 หมื่นพุ้นละ ความจริงอะนะ ที่เขาใช้กันเฮ็ดแบบนี้นี่ เขาใช้แต่ 4-5 หมื่นเครื่องหนึ่งนะ บ่ เออ มีของข้อยนั่นแหละถูกสุดละ 15,000 16,000 นี่ ปกติเขาบ่ค่อยใช้เด้ รุ่น 15,000 16,000 เฮ็ดยูทูบนะ บ่ เออ เขาใช้มีแต่รุ่น 4-5 หมื่นพุ้นใด กล้องนี่ชัดแจ๋วแม่นบ่ โอ้ย อย่าว่าแต่ชัดนี่ ซูมแต่บี้ฮอดบ้านเจ้าพุ้น เห็นหมด เอ้ย ซูม 200 300 เท่า ซูมนี่เห็นฮอดดวงจันทร์ โทรศัพท์นะ แม่นบ่ เออ รุ่นใหม่น่ะ เจ้าบ่ฮู้บ่ บ่ เออ ข้อยเห็นแล้ว ข้อยบ่เคยเห็น อันโต 40,000 50,000 น่ะ เฮาซูมนี่ดวงจันทร์เห็นเต็มๆ เห็นเป็นหลุมอุกกาบาตเลยเด้ บ่ เออ รุ่นนั้นเลยเด้ เขาผลิตเดี๋ยวนี้นะ เออ บัดยามเฮาถ่ายตอนกลางคืนนี่ แนมเห็นชัดแจ๋วเลยเด้ บ่ได้มืดเด้ รุ่น 4-5 หมื่นน่ะ เดี๋ยวเฮาเอาส่ำนี้ก็พอแล้วละ มืดก็มืดไป เออ โอ้ย มันก็บ่มืดดอก เว้าไป ตาไทยบ่เชื่อว่ามีโทรศัพท์รุ่นที่ซูมเห็นดวงจันทร์ ตัวใหม่ล่าสุดนะที่เขาออกนะ มันก็มาเว้ากับโทรศัพท์ของข้อย ข้อยก็บ่ฮู้เรื่องนำแหล้ว แต่เล่น ข้อยยังเล่นบ่เป็น ซูม 200 300 เท่าพุ้นนะ คือเบิ่งแบบ มัน โทรศัพท์มันเป็นเหมือนกล้องส่องทางไกลพุ้นเด้ ไปเฮ็ดงานมา ลงมาตั้งแต่ลงมา 3 ปีนี่แหละ เออ ยังบ่จับโทรศัพท์อยู่ เออ คือบ่จับ เอาถิ่มให้หลานนั่นก็แล้ว เบิ่งเครื่องมือว่าสิเอามาให้เจ้าเบิ่งนั่นก็ เออ ข้อย ไอ้สัตว์เบิ่งแล้วกด โห บ่เป็นตา บ่คือเนาะ เออ เอา โอเค ขอบคุณป้าพรนะที่เมตตานะท่าน ขอให้ท่านมีแต่ความสุขความเจริญนะ เออ เมตตาเฮาตั้งแต่มื้อนั้นละที่เฮามาลุยกันนั่นละ โอ้ ข้อยอยากได้อันนั้นน่ะ เออ ข้อยว่าสิเอาเมมมาให้เจ้าโหลดเพลงนี่ ใส่ไอ้ลำโพงน้อย มันโหลดบ่ได้เด้ มันโหลดบ่ได้เด้เพลงนะ ข้อยบ่มีแนวโหลดให้เจ้าเด้ โทรศัพท์พุ้นเด้ แล้วล่ะสิโหลดจั่งใดล่ะ กด โหลดเพลงเข้าเมมสิ มันต้องใช้คอม บ่ เออ แต่โทรศัพท์โหลดนี่สิโหลดได้ ต้องใส่คอม เออ เอา โอเค พี่น้องเอ้ย แต่ว่ามีเจ้าเฮ็ดได้